สบท้องแฮงเลย นั่น เป็นจั่งใดบัด จัก แสบอีหลี เจ้ากินจักหน่วย สอง ท้องเขามันว่างเลย แม่เขาอยากได้อันนั้นสิ อยากได้หยัง ยา แลคตาซอย กินแล้วก็จักไปได้ดี เขาไปบ่ได้เลยแม่เอ้ย มันมีได้น้ำขาวในตู้เย็นเนาะอยู่แม่ เอามาให้เขาก่อนก็ได้ มันต้องนุ่มนะก่อน ท้องเขาว่างเด้ สวัสดีครับ สวัสดีครับพี่น้องสู่คู่สู่คนนะครับผม มื้อนี้มาพ้อกับบ่าวแดงคือเก่านะครับผม มากับย่าแม่นะครับผม มื้อนี้ได้ผัดเผ็ดกบนะครับผม อันนี้จะเป็นก้อยหอยเชอรี่นะครับผม ฝีมือเฒ่าแม่ แซ่บบ่แซ่บกินตามเดิม แซ่บๆ นำกันคือเก่าแหละครับพี่น้อง แม่เพิ่นในเฮ็ดกินจนหน้ายุ่ง จนหัวยุ่งอีแม่ว่า เฮา บ่ว่ามันลงเฮ็ดหลายแนวเนาะ กิน บ่ห้ามไผมักนะ มาเด้อพ่อแม่พี่น้องเอ้ย กินข้าวนำแม่บ่าวแดงบ่าวเก่งเด้อ บักหามเก่งน้อยมาเด้อ กินข้าวนำแม่เด้อ แม่จะกินอันนี้แหละแม่ ก้อยหอยพี่แหละ แม่มักก้อยหอย แซ่บไอ้บักหาม มึงลองมึงดู แซ่บ มันบ่เหนียวเลยลูก แซ่บ มันบ่เหนียว แซ่บแม่ คือยามฝน อู้ แซ่บดีก้อยหอยแม่ครับ หอมมาดี หอมมะนาว พ่อแม่พี่น้องเพิ่นสิว่าแล้วเนาะลูก อยู่บ้านเฮาคือกินแต่แบบนี้ เพิ่นสิว่าแล้ว มีฮอดอีปูมันได้แม่ก้อยใส่ครับ เออ แม่ขุดได้สองโต แม่ก็เลยแกะใส่ เสียดายเพิ่น ค่อยๆ มาหอม ผัดกบอีแม่ไปใส่น้ำมันให้ได้กินผักหลายๆ เด้อ เยี่ยม เบิ่งแม่จ้ำเบิ่ง มันก็แซ่บอีกแบบหนึ่งเลยเนาะลูกเนาะ มะแขว่งส้มจนสุกหมดแล้วครับ มันแก่จัด นี่ผักนี่กินหลายๆ นี่มันมีบ่อึด ผักหอมเนาะ งามๆ ครับผมนะ ปลูกเองพี่น้องผม มีบ่อึดลงกิน งามครับ อื้อหือ คือหัวใหญ่แท้ลูก หัวใหญ่ ย่านยำบ่แหลกแม่ แหลกอยู่ครับ มันหอมมะนาวเนาะลูกเนาะ เนาะ หอมหอม กินหลายๆ ผัดกบ ก้อยหอยกะแซ่บ ผัดกบกะแซ่บ แม่ฮักแกงกินดุแม่ ลมพัดเย็นวีๆ เลยเด้อครับพี่น้องบ้านเฮา คือแล้วเนาะ มื้อนี้คือสิหนาวแล้วบัดนี้ ป้า ลูกโดดแล้วลูกเอ้ย ให้ได้แม่ได้กินแล้ว เผ็ดคือหยังนี่แม่ ต้องกินสองหน่วย ฮ้อนท้องวาบๆ เลยครับ พริกแม่ปลูกเองเด้อ พุ้นน่ะ น้องง่ายแต่เบิ่ง อื้อหือ เปื่อยอยู่บ่ เปื่อยครับ แม่ต้มเหิงเติบอยู่ แซ่บ ทอดจนเนื้อขาวจนพุงเนี่ย กบเพิ่นใส่ตุ้มครับ กินผักกะเพราก่อน ต้องห้ามกินหัวใหญ่เด้อ แม่กินหัวน้อย เอาบ่ตับกบนะ บ่มักบ่ วานนี้แม่ก็แกงกินแล้วเด้อ สุดยอดเลยตับกบครับ จักโตนี่แม่ สี่ลูก ผักหอม งามครับ แต่สะออนผักหอมครับ กินปลอดสารพิษ เพิ่นบ่โจกนี่ โอ้ กินหลายๆ ฮ้อนท้องเลย ฮ้อนท้อง มันทำให้อันนั้น มันสิกระเพาะขึ้นนะ อันคาดผมแม่กะเหี่ย บ่ ลมพัดรถ ผมปิววงมือ ก้อยหอยใส่มะเขือขื่นบ่แม่นเด้พี่น้อง คือสั่นตักแหลก อ้าว นี่ เนื้อนี่นะแม่เนาะพี่น้อง ปีนี้คือหน้าหนาวใช่ไหม มันสิหนาวอยู่บ่แม่วะ บ่ทรงแท้ เนาะ หนาวอยู่แต่หนาวน้อยๆ บ่คือตะกี้ ปกติเดือนธันวานี่อาบน้ำบ่ได้เลยเนาะแม่เนาะ แม่น ปะเสื้อแขนยาวบ่ได้เลย แม่น สองสามหน่วยแซ่บท้องจิ้วๆ เลยพี่น้อง มันเผ็ดแฮงเลยพริกนี่ครับ อย่ากินหลาย มาพริกน้ำหมอกแม่ว่า ท้องว่างพร้อมครับ เป็นมาแล้วรักษายาก คุณอาขา ขาโต้ย อีปูนี่ลูก แม่นละแกะใส่ หาก็กินแกงกะปู แม่เสียดายมันสองโตเนาะ มา ได้มาก็เฮ็ดกินเลย แซ่บคักแซ่บแน่ ข้าวแม่กะแดงหมดละ กะแดงนะครับ แห้งไวคือหยังนี่ข้าวครับ เก่งน้อยได้ละกึดอยากแล้วแม่เนาะ เพิ่นสิอยากก้อยหอยแล้วแม่วะ เบิ่งแม่กินอีปู ขุดลึกเถอะเด้อ ว่าจะได้กินเนาะ ดีแน่ เท่าบ้านเฮามันพอหากินได้เนาะครับเนาะ ทำๆ แต่แล้วซื้อเบิดทุกอย่าง มีไข่แน่ กบหอยปูปลายังพอหากินได้ หัวหอยงามครับ แต่ปลาบ่เหนียวนะครับพี่น้อง บ่เหนียวแล้วก็บ่ค่อยมีเมือกลูก ครับ หน้าแล้งผัด เมือกบ่หลาย เมือกคาวหอยนะครับ กินหลายๆ แม่นะ กิน พาไปกินข้าวในห้าง มันกินบ่เป็นครับพี่น้อง บ่แม่ อายพ่อแม่พี่น้อง กินบ่เป็นแล้วเนาะ บ่เคยกินข้าว สั่งข้าวญี่ปุ่งญี่ปุ่นว่า อู้ แสบท้องแฮงแม่ นั่น เป็นจั่งใดบัด แสบดี เจ้ากินจักหน่วย สอง ท้องเขามันว่างเลย แม่เขาอยากได้อันนั้นติ อยากได้หยัง ยา แลคตาซอย กินแล้วก็จักไปได้ดี เขาไปบ่ได้เลยแม่เอ้ย มันมีธาตุน้ำขาวในตู้เย็นเฮาอยู่แม่ เอามาให้เขาก่อนก็ได้ มันต้องนุ่มนะก่อน ท้องเขาว่างเด้